بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް. ޒަކާތުގެ އަހަރު ގުނަން ފަށާނީ ކިހާ ހިސާބަކުންތޯ؟ އަހަރު ފެށޭ ހިސާބުންތޯ؟ އެއީ މީލާދީ އަހަރުތޯ؟ ނޫނީ ހިޖުރީ އަހަރުތޯ؟ އާދެ، ޒަކާތުގެ ނިޞާބު ގުނުމުގަ މީލާދީ އަހަރެއް ފަށާކަށް ނޫނީ ހިޖުރީ އަހަރެއް ފަށާކަށް ނުޖެހޭ. ޒަކާތުގެ އަހަރު ގުނަން ފަށާނީ ނިޞާބު ހަމަވާ ހިސާބުން ފެށިގެން. އާދެ، ޒަކާތުގެ ނިޞާބު ހަމަވާ ހިސާބުން ފެށިގެން އެމީހެއްގެ އަތުގަ ނިޞާބަށްވުރެ މަދު ނުވެ އެއް އަހަރު، އާދެ، ހިޖުރީ ގޮތުން އެއް އަހަރު ހަމަވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިސާބުން ޒަކާތް ވާޖިބުވާނެ. އެހެންވީމަ ޒަކާތުގެ އަހަރު ގުނަން ފަށާނީ ނިޞާބު ހަމަވާ ހިސާބުން. އެއީ ރަމަޟާން މަހު ކަމުގަ ވީނަމަވެސް، ނޫނީ ޙައްޖު މަހު ކަމުގަ ވީނަމަވެސް، ނޫނީ އެހެން މަހެއް ކަމުގަ ވީނަމަވެސް، ނިޞާބު ހަމަވާ ހިސާބުން ފެށިގެން ނިޞާބަށްވުރެ ދަށް ނުވެ އޭނަގެ އަތުގަ އެ ނިޞާބު ހަމަވާ ވަރަށް ލާރި ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ހިސާބުން ޒަކާތް ވާޖިބުވާނެ. އެހެންވީމަ އަހަރު ހަމަވާ ހިސާބުން އެ ހުރި މުދަލުގެ އަގުގެ 2.5% ޒަކާތުގެ ގޮތުގަ ނެރުނީމަ ފުދޭނެ. ހަމަ އެގޮތަށް ވިޔަފާރިވެރިން ވެސް އެ ވިޔަފާރިއެއް ފެށުނު ހިސާބުން ފެށިގެން އަހަރެއް ހަމަވާއިރު، އެ ޒަކާތުގެ މިލްކު ހަމަވާ މިންވަރަށް، އާދެ، ޒަކާތުގެ ނިޞާބު ހަމަވާ މިންވަރަށް އޭނަގެ އަތުގަ ހުރެއްޖެ ކަމުގަ ވާ ނަމަ، އެ ހިސާބުން އެވަނީ ޒަކާތް ވާޖިބުވެފަ. އެހެންވީމަ އަހަރު ގުނަން ފަށާނީ ނިޞާބު ހަމަވާ ހިސާބުން ފެށިގެން، އެއީ ކޮންމެ ދުވަހެއް ކަމުގަ ވީނަމަވެސް.